হ্যালো গাইস, আসসালামু আলাইকুম, কিতা খবর বলুন তো? তো আজকে ওই আর বহুত দিন থাকি আমার কাছে কন্টেন্ট নাই, আর ভিডিও গ্যাপ অই গেছে খারাপ, তো চ্যানেল পুরা ডাউন অই গেছে। এর লাগি আজকে চিন্তা করলাম একটা ভিডিও করার দরকার। আর লাস্ট ভিডিও যেটা আপলোড করছি, এই ভিডিওর মাঝে সবে কইছইন, টাইটেল দিছি ফুড ব্লগ, কইছইন ফুড ব্লগ দেখি লাইছি, কিন্তু ভিডিওর মাঝে তো আর ফুড দেখলাম না। তো আজকে আবার আইছি আমরা ট্রাই করাত। বেশ দূরই নায়, ফকির বাজার আইছি, আমার বাড়ি থাকি ধরো 7-8 কিলোমিটার দূর কোনো একটা বাজার আছে, ওনো আইছি। ইয়া কিছু ফুড ট্রাই করমু এন্ড পুরা দেখমু কিলা কিতা, কিতা কিতা পাওয়া যায়। আমি আমার মানে অনো কলেজো আমি পড়ছিলাম, অনো এমপিআরডি কলেজ বইয়া 1 বছর পড়ছিলাম। সো অনো আমার জানা আছে খানো কিতা পাওয়া যায়। সো আর আমার লগে শাহিদ ভাই আছইন, শাহিদ ভাইরে আপনে দেখবা। সো এই মুহূর্তে আমরা আইছি অনো ফকির বাজারর মানে একটা রেস্টুরেন্ট যেটা পোলাও পোলাও পাওয়া যায়। সো আমি বর্তমানে এখন খাইয়ার মাংস পোলাও। সো দেখি লাগিলাম। ভালা আছে, বহুত ভালা। এন্ড পাপড় বড়া আছে, মাংসর কোয়ান্টিটি বহুত বাড়া। আচ্ছা, এই প্লেটর দাম কত? শাহিদ ভাই, এই প্লেটর দাম কত? 40 টাকা। এই প্লেটর দাম 40 টাকা। কিন্তু মাংসর কোয়ান্টিটি বহুত বাড়া। কোয়ালিটি ভালা আছে। 7-8 টুকরা মাংস আছে। না, ঠিক আছে, ভালা। সো এই মুহূর্তে আমি একটা দই খাইয়ার, যে দই গ্লাসো দেওয়া অইছে, তো দইটা আমি ট্রাই করি দেখি। হ্যাঁ, ঠিক আছে, দই মজা। দই বহুত ভালা। দইটার প্রাইস কত? দাম কত? হ্যাঁ, 20 টাকার মধ্যে দই কোয়ান্টিটি বহুত বাড়া। সো ইজেন দই এলামি করি খাইতা নাইলা কিছু না, বহুত ভালা দই। খালি একবার ট্রাই করিয়া দেখবা, ফকির বাজার আইলে ট্রাই করিয়া দেখবা। এখন আছে জিলাপি, ইনো 10 টাকার জিলাপি না, শাহিদ ভাই? জিলাপি এক পিস, দুই পিস, তিন পিস, চার পিস, পাঁচ, ছয়, সাত, আট, নয় পিসর মতো জিলাপি 10 টাকা দিছে। ও জিলাপি খাইয়া দেখি। না, জিলাপি ভালা লাগছে না। এখন এখন গোলাপ জামুন খাইমু, যেগুলো আমরা লাল মিষ্টিও কই, সব খাইয়া দেন। একবারে নরম। আর ওই গরমও, নরমও গরমও। না, এগু ভালা, বহুত ভালা অয়। লাল মিষ্টি বহুত ভালা। লাল মিষ্টি বেস্ট। লাল মিষ্টি আমি রেকমেন্ড করমু, দইটা খাইবা, গোলাপ জামুন খাইবা, এবারে মাংস পোলাও ও খাইবা, খাইয়া ট্রাই করবা। সো অইব। সো অলরেডি একটা রেস্টুরেন্টো আমরা খাইলিছি। এখন যাইয়ার আমরা কলেজ থাকি টিফিন টাইমো যে রেস্টুরেন্টো গিয়া খুব খাই আর ইনো দেখি, ইনো তো ইটা আগে শেষ অই যায়, দেখি এখন গিয়া কিতা পাই। আর আমার লগে আছইন শাহিদ ভাই, বড় বাংলা টিভির শাহিদ ভাই আছইন, শাহিদ ভাই কিছু কইবা, শাহিদ ভাই কও। আসসালামু আলাইকুম। আমরা করিমগঞ্জ তো বাজার আছে, আমরা গিয়া ওখানো ব্লগ করমু। আপনারা দেখবা, সাপোর্ট করবা। আচ্ছা, ইটা বাদ দিও, তোমার চ্যানেলর বিষয়ে কিছু কও। আমার চ্যানেল বিগত 4 মাস ধরিয়া মনে হয় ভিডিও আর না, রিসেন্ট ভিডিও আইব 1 সপ্তাহের ভিতরে। তে বড় বাংলা টিভি চ্যানেল ওগু আমার ডেসক্রিপশন বক্সো লিংক থাকবো, গিয়া দেখবা, ভালা লাগলে সাবস্ক্রাইব করবা, শাহিদ ভাইরে সাপোর্ট করবা। আর তাইন আমারে করতা, আমি কিতা করতাম? তে ওলাও তা হোক। তো দেখা। সো এখন আমি আইছি মানে ফকির বাজারর বহুত ফেমাস একটা রেস্টুরেন্ট, যেগুর নাম নাই অবশ্য, কিন্তু মানে লাতুর রোডর দিকে যাইবার ঠিক অপোজিট সাইডে এই রেস্টুরেন্ট। তো রেস্টুরেন্টো আমি চাউমিন আর egg fried rice order, fried rice. So খাইয়া দেখি কিলা কিতা। ভালা আছে, কিন্তু চিকেন আজকে অ্যাভেলেবল না, সো এর লাগি চিকেন আরও বেটার। ইটা মজা আছে, কিন্তু চিকেন কইলে আরও বেটার। এগু শেষ অই গেছে কইছইন, এর লাগি এগ খাইয়ার। তো এগও ভালা আছে, একবারে স্পাইসিও নায় অতবারে, কিন্তু মানে খুব মজা লাগে। ভালা ডিফারেন্ট ডিফারেন্ট মশলা দেওয়া অ্যান্ড সস কিতা কিতা দিয়া বানাইছইন, খুব ভালা লাগছে খাইয়া। তো আবার খাই, খাইয়া। মজা আছে, খুব ভালা। এখন খাইমু chowmein, egg chowmein ইটা। খাইয়া দেখি। ভালা আছে। চাউমিন হিসাবে ঠিক আছে, কিন্তু ইটা তো আমার কাছে ওটা পুরা বেশি ভালা লাগছে। চাউমিন থাকি ওটা বেশি ভালা লাগছে।